కేరళలో భారీ వర్షాలు చేసిన బీభత్సం కళ్ల ముందు కదలాడుతున్న నేపథ్యంలోనే హిమాచల్ ప్రదేశ్లో భారీ వర్షాలు బీభత్సం సృష్టించాయి. అరగంట వ్యవధిలోనే హిమాచల్ ప్రదేశ్ను వర్షాలు అతలాకుతలం చేశాయి. కులులోని నిర్మంద్ బ్లాక్, మాలానా, మండి, సిమ్లా జిల్లాలో క్లౌడ్ బరస్ట్ కారణంగా కుండపోత వర్షం కురిసింది. దాంతో ఇంట్లో, పాఠశాలలతో పాటు ఆసుపత్రులు సైతం దెబ్బతిన్నాయి. ఈ వర్షాలకు రాష్ట్రంలోని పలు నదులు ఉధృతంగా ప్రవహిస్తున్నాయి. ఇక సిమ్లా జిల్లాలోని రాంపూర్ ప్రాంతంలో ఓ భారీ భవనం ఒక్కసారిగా కుప్పకూలి పార్వతీ నదిలో కొట్టుకుపోయింది. ఇక ఇందుకు సంబంధించిన వీడియో ప్రస్తుతం వైరల్ గా మారింది. కాగా క్లౌడ్ బరస్ట్ కారణంగా 3 ప్రాంతాల్లో దాదాపు 36 మంది గల్లంతయ్యారు. మండిలో ఒకరి మృతదేహం లభ్యమైంది. వర్షాల కారణంగా అప్రమత్తమైన అధికారులు మండిలోని విద్యా సంస్థలను మూసివేస్తూ డీసీ ఉత్తర్వులు జారీ చేశారు. మండి తాల్తుకోడ్లో నిన్న అర్ధరాత్రి భారీ వర్షానికి పలుచోట్ల ఇండ్లు కూలినట్లుగా సమాచారం. రహదారులు దెబ్బతిన్నాయి. खत्म अंकल, सब्जी मंडी खत्म.